ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระภิกษุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคน คืนนี้รายก๋านพิเศษ สารธรรมยามดึก ซึ่งปกติแล้วจะเป๋นตุ๊เจ้าต๋นอื่น ต้านพระมหาสมชาติ ชาตะปัญโญ จะออกรายก๋าน ก็วันนี้หันว่ามันใก้งานมานักแก ก็เลยขอเมตต๋าเวลาของต้านมาออกรายก๋าน เปื้อจะอู้จะจ๋าในส่วนตี้เกี่ยวข้องกับปี้น้องศรัทธาตังหลายต่อไปแถม ตะคืนจักยาว 2 ชั่วโมงรวด ปรากฏว่าแม่เจ๊านี่คนเฒ่าเพียก อะหยังได้กะอ่านรายจื้อลูกเดียว 2 ชั่วโมงยาวรวด ก็เพราะว่าต้านปี้น้องศรัทธาตังหลายตี้บริจาคฮ่ายฮอมปัจจัยในส่วนต่างๆ เช่น เป๋นเจ้าภาพยอดตานพระสงฆ์พิธี ชุดละ 1,500 บาท เป๋นเจ้าภาพอาหาร อาหารเพล อาหารเลี้ยงแขก ก็ตั้งไว้ตี้ 30 โต๊ะ โต๊ะละ 1,000 บาท เป๋นเจ้าภาพชุดไฟโซลาร์เซลล์ ชุดละ 500 บาท เป๋นเจ้าภาพเตียนหลายเล่ม เล่มละ 500 บาท นอกจากนั้นก็เปิดโอกาสหื้อต้านตังหลาย เป๋นเจ้าภาพขี้เผิ้งแต่ละแผ่นแต่ละแผ่น ตี้อ่านไปตะคืนนั้น อาตมาภาพได้ลงมือเขียนไปส่วนนึ่งละ ก็ยังคงค้างแถมส่วนนึ่ง ก็จะทยอยเขียน ถ้าบ่ตันจะหื้อละอ่อนเขียนหื้อเน่อ ใผบ่ต้องไปกึ๊ดใจ๋ว่าบ่ลังบ่เขียนของเฮาแหก้าหายนะ เขียนหื้ออยู่ บ่ต้องกั๋วในส่วนนั้น เรื่องหมู่นี้นี่อาตมาภาพจะเป๋นคนตี้ค่อนข้างละเอียดอ่อนในก๋านตี้ต้านตังหลายอุตส่าห์เสียสละปัจจัยเป๋นเจ้าภาพมา บางผู้บางต้านก็โอนเข้าบัญชีตุ๊เจ้าหลายๆ ต๋น โดยเฉพาะอย่างยิ่งต้านพระมหาสมชาติ ตุ๊ลุงดอย ของอาตมาภาพ มีตุ๊ลุงยอง มีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็มี ในส่วนตี้ต้านตังหลายฮ่ายฮอมมาเนี่ย บ่ว่านักบ่ว่าน้อย ก็จะได้นำมาดำเนินก๋านบริหารในส่วนตี้เกี่ยวข้องเกี่ยวกับงานประเพณีหล่อเตียนวสา ต่อไปเป๋นปี๋ตี้ 18 เนี่ย ก็ได้เกาะกุมลุมลากั๋นกับศรัทธาตายกตายิกาตังหลาย ปากั๋นกึ๊ดล้ำต๋ามสร้าง ในอันตี้จะจัดสถานตี้ ก็กึ๊ดเอาคนเดียวว่าจะจัดหื้อมันดีตี้สุด สมกับตี้ครูบาอาจ๋ารย์ พระนักจัดรายก๋านคลื่นสีขาวไว้วางใจ๋ว่า ปี๋นี้จะเอาไปจัดตี้นี่ แล้วก็ศรัทธาตังหลายฮ่ายฮอมกั๋น บางคนก็บอกว่าถ้าบ่ได้ไปเน่อตุ๊ลุง พอใก้งานมาก็บอกว่า เออ เตรียมรถไว้เรียบร้อยแล้ว ก็อนุโมทนาในส่วนตี้ต้านตังหลายได้กึ๊ดล้ำต๋ามสร้างกั๋น ก็ก๋านทำบุญสุนตาน เป๋นไปต๋ามจารีตฮีตฮอยตี้บรรพบุรุษของเฮาต้านตังหลายได้เขียนเอาไว้ เพราะว่าก๋านทำบุญสุนตานเนี่ย ต้านปี้น้องศรัทธาตังหลาย เฮาอย่าไปอ้างว่าวันพูกก้อยทำ วันฮือก้อยทำ โห วันหน้าก้อยทำ บ่าเดี่ยวเฮายังหนุ่มยังแน่นอยู่ บ่เป๋นหยังเตื้อนะ จะไปกึ๊ด เพราะว่า 18 ข้อคิดดีๆ เนี่ย วันพูกนี้เฮาอาจจะต๋ายก็ได้ จะไปรอว่าวันพูกนี้ ถ้ามีสิ่งตี้อยากทำ ก็จะไปรอหื้อเถิงวันพูกนี้ เพราะว่าอาจบ่มีวันพูกสำหรับเฮา อาจจะบ่มีวันพูกสำหรับเฮา เฮาหื้อถือเอาว่าทุกๆ วันน่ะคือโอกาสของเฮาต้านตังหลาย ประก๋านตี้สอง ขัดใจ๋เร่งขอโต้ษ ขอโต้ษโวยๆ เร็วๆ ภาษาไทย ขัดใจ๋เร่งขอโต้ษโวยๆ ก๋านขอโต้ษน่ะ บ่ได้ทำหื้อเฮาต้านตังหลาย ตี้เป๋นคนขอโต้ษอ่อนแอ แต่มันจ้วยเยียวยาความสัมพันธ์ตี้สำคัญได้ ก๋านขอโต้ษขอโพยนี่นะ สุมาเต๊อะ สุมาเต๊อะ ขอโต้ษเน่อ ขอโต้ษเน่อ อี้นะ มันเยียวยาความสัมพันธ์ตี้สำคัญสำคัญได้ต้านตังหลาย แล้วประก๋านตี้สาม ข้อคิดดีๆ เนี่ย ใจ๊เวลากับคนตี้เฮาฮัก บ่มีอะหยังตี้สำคัญไปกว่าก๋านได้อยู่กับคนตี้เฮาฮัก และคนตี้ฮักเฮา คนตี้เฮาฮักและคนตี้ฮักเฮามีใผพ่อง มีป้อ มีแม่ มีลูก มีหลาน มีป้ออุ๊ยแม่อุ๊ย อันนี้เป๋นบุคคลตี้ฮักเฮา ถึงแม้ว่าเฮาบ่ฮักเปิ้น เปิ้นก็ฮักเฮา แล้วแหมส่วนนึ่งคนตี้เฮาฮักมีใผพ่อง อันนี้ก็อยู่ในใจ๋ของทุกคนว่า ใผเป๋นคนตี้เฮาฮัก ประก๋านตี้สี่นั้น ข้อคิดดีๆ ประก๋านตี้สี่เนี่ย บ่รอหื้อปัญหา บ่รอหื้อมีปัญหาก่อน อย่ารอหื้อปัญหามาหา มาเถิงตั๋วเก่าแล้วก้อยแก้ไข เริ่มต้นทำสิ่งดีๆ ตั้งแต่วันนี้ไปเต๊อะต้านตังหลาย บ่ถ้ารอว่า โอ้ ละไว้หั้นก่อน รอมันหลุก่อนก้อยแป๋ง อี้นะ เมื่อมีโอกาสขะใจ๋ทำ จะไปรอเอาไว้ ประก๋านตี้ห้า ประก๋านตี้ห้านี่ข้อคิดดีๆ นะ ใค่หัวบ่อยๆ ยิ้มบ่อยๆ ยิ้มเนี่ยมันบ่เพียงแต่ทำหื้อเฮาฮู้สึกดี แต่ยังทำหื้อโลก โลกตึงหมู่ตึงมวลเนี่ย โลกใบเนี้ยมันดูสดใส สดชื่นขึ้นแถม ก๋านยิ้ม ก๋านอู้ ก๋านจ๋า ก๋านใค่หัวเนี่ย ประก๋านตี้หก ข้อคิดดีๆ ประก๋านตี้หกก็ มีเป้าหมายจีวิต คนเฮาถ้าบ่มีเป้าหมายแล้ว ทุกวันจะก๋ายเป๋นวันเดียวกั๋นหมด เพราะหยัง เพราะว่าเฮาบ่ได้ตั้งเป้าหมายเอาไว้ เพราะฉะนั้นหื้อตั้งเป้าหมายเอาไว้ต้านตังหลาย ตั้งเป้าหมายเอาไว้ แล้วก็เตียว หรือว่าเดินไปต๋ามเป้าหมายตี้เฮาวางไว้ เช่น เฮาจะไปในเวียง เฮาก็คำนวณเส้นตางแล้วไว้เลยว่า วันพูกจะไปเวียง จะไปเส้นตางนี้ เพราะมันหนตางกว้าง ขับรถก็สบาย ไปก็เวย ถ้าเฮาไปเส้นเหนือปู๊น ถนนกีด หนตางกีด ไปก็จ๊า กดงอกกดแงก ก๋านจราจรก็แออัด อันนี้คือตั้งเป้าหมายเอาไว้ แล้วเฮาเดินต๋ามนั้น ถึงแม้ว่ามันบ่ได้นักหนาปาป้าน ก็ถือว่าเฮาทำต๋ามเป้าหมายตี้เฮากึ๊ดไว้ สร้างเอาไว้ ข้อคิดดีๆ ประก๋านตี้เจ็ดนี่คือ เฮียนฮู้จากความล้มเหลว เช่น ก๋านก๊าขายลายล่องต้องบ้านเตียวเมือง มันบ่ได้ก๋ำไรใจ๋ลาภ ปุ๊ดตื่นปุ๊ดฮอนไปแถม อันนี้เปิ้นฮ้องว่าความล้มเหลว แล้วก็ทุกครั้งตี้เฮาต้านตังหลายล้มเหลวเนี่ย มันคืออะหยัง มันคือลักษณะของก๋านเติบโต นี่เปิ้นบอกไว้ว่า เมื่อเฮาต้านตังหลายล้มเหลวทุกครั้งเนี่ย มันก็คือความเป๋นลักษณะของก๋านเติบโตของเฮาต้านตังหลาย ข้อคิดดีๆ ประก๋านตี้แปด ความสุขบ่จ๋ำเป๋นต้องมาจากสิ่งตี้ใหญ่ๆ บางครั้งแค่ก๋านได้ดื่มกาแฟในเวลาเมื่อเจ๊า มันก็เพียงพอต่อความต้องก๋าน ตี้ว่าความสุขของเฮาต้านตังหลาย บ่จ๋ำเป๋นต้องไปนั่งห้างใหญ่ๆ บ่จ๋ำเป๋นต้องไปกิ๋นกาแฟแก้ว 400-500 ขอว่าเฮาอยู่กับบ้านกับจอง แล้วก็นั่งกิ๋นกาแฟ คนเดียวก็ต๋าม กี่คนก็ต๋ามเนี่ย ในยามเจ๊าเนี่ย ในยามเจ๊า เฮาได้ดื่มกาแฟแล้วความสุข มีหมอกใดมันก็เพียงพอต่อความต้องก๋านของเฮาแล้ว แล้วประก๋านตี้เก้า ตี้เปิ้นบอกว่าข้อคิดดีๆ เนี่ย จะไปทำร้ายใผ โดยก๋านใจ๊กำอู้กำจ๋าตี้สร้างแรงบันดาลใจ๋ก็ดี สร้างความร้าวฉานหื้อแก่คนอื่นก็ดีเนี่ย มันลำบาก ถ้าสร้างความร้าวฉานหื้อแก่คนอื่นเนี่ย ก็พยายามใจ๊กำอู้กำจ๋าตี้สร้างแรงบันดาลใจ๋ แล้วก็บ่ทำร้ายจิตใจ๋ใผ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อันนี้เป๋นกำบ่าเก่าต้านตังหลาย กำบ่าเก่าเอามาโยงกับสมัยใหม่เนี่ยมันได้กั๋นหมด กำสมัยใหม่ตี้เขากึ๊ดสร้างกั๋นมาว่า เฮาเนี่ยได้สร้างกำอู้กำนี้ขึ้นมาเป๋นคอนท่งคอนเทนต์ก็ต๋าม เป๋นอันโน้นอันนั้นอันนี้ เป๋นอะหยังตี้เขาอู้จ๋าภาษาสมัยใหม่นี่ก็ต๋าม ล้วนแล้วเกิดมาจากสิ่งเก่าๆ ตี้คนตังหลายทำไว้ แล้วเฮาต้านตังหลายไปอ่านปะอ่านปบ ได้ยินได้ฟังแล้วก็เอามา กึ๊ดค้นต่อเติมเสริมแต่ง เปิ้นฮ้องว่าสืบสานแล้วก็ต่อยอดในสิ่งตังหลายเหล่านั้นแถม อันนี้เป๋นกำบ่าเก่าตึงมวล อันนี้เปิ้นบ่หื้ออู้จ๋า ใจ๊กำตี้มันบ่สร้างสรรค์ หื้อใจ๊กำตี้มันสร้างแรงบันดาลใจ๋หื้อแก่ผู้ฟังตังหลายต่อไปแถม ประก๋านตี้ 10 ฮักตั๋วเก่า ฮักตั๋วเองก่อน เปื้อหยัง เปื้อหื้อเฮานั้นมีพลังในก๋านฮักและดูแลคนอื่นหื้อดีขึ้นต่อไปแถม คนเฮาต้านตังหลายนี่ต้องฮักตั๋วเก่าก่อน บ่สบายก็เซาะยุกเซาะยากิ๋น บ่ม่วนบ่งันก็กิ๋นตึงยาเมืองยาไทย ตึงน้ำมนต์ ตึงสปะ กิ๋นเปื้อจะหื้อมันหาย หื้อมันบรรเทา บรรเทาเยียะหยัง หายเยียะหยัง หายเปื้อว่าเฮาต้านตังหลายเนี่ยจะไปสร้างประโยชน์ เมื่อเฮามีพลังหายดีแล้ว จะไปสร้างประโยชน์ ไปดูแลคนอื่นตี้บ่ใจ้เฮา ตี้เป๋นญาติธรรมก็ดี เป๋นญาติสายตรงก็ดี ญาติสายอ้อมก็ดีเนี่ย หื้อเขาได้ดีขึ้นแถม อันนี้ก๋านดูแลคนอื่นเนี่ย เฮาจะต้องมีสุขภาพร่างกายตี้สมบูรณ์และแข็งแรงเจื้ออี้เป๋นต้น ประก๋านตี้ 11 ความสุขบ่ใจ้ของนักหนาปาป้าน บ่ใจ้ของมากมาย บ่จ๋ำเป๋นต้องมีทุกอย่างในโลก ขอแค่มีความปอใจ๋ในสิ่งตี้เฮามีอยู่นี้ ก็ถือว่ามีความสุขนักหนาปาป้านละ ศรัทธาสาธุชนตังหลาย ประก๋านตี้ 12 หื้อเวลาแก่ตั๋วเก่า หื้อเวลาแก่ตั๋วเก่า จะไปลืมเวลาพักผ่อน หาเวลาพักผ่อนพ่อง ก๋านเติมพลังหื้อกับตั๋วเก่าเนี่ย มันมีประโยชน์กับบุคคลรอบข้าง ทำไมถึงว่าก๋านเติมพลังหื้อตั๋วเก่าเนี่ย มันหื้อประโยชน์ต่อคนรอบข้าง เพราะว่าถ้าเฮามีสุขภาพจิตใจ๋ดีแล้วเนี่ย ต้านตังหลาย มันก็ย่อมจะส่งผลหื้อเฮาต้านตังหลายมีก๋ำลังวังชาในอันตี้จะจ้วยบุคคลรอบข้างหื้อมีความสุข ป๊นจากความตุ๊กข์ตังหลายตี้เปิ้นประสบอยู่ เพราะฉะนั้นพระพุทธเจ้าจึงสั่งสอนเวไนยสัตว์ตังหลายว่า หื้อตาน ฮักษาศีล เมตตาภาวนาเนี่ย ก็ถือว่าเป๋นก๋านหื้ออภัย เป๋นก๋านปฏิบัติต๋ามกำสั่งสอนของพระพุทธเจ้า ประก๋านตี้ 13 ทำในสิ่งตี้ทำหื้อเจริญเติบโต เฮียนฮู้จากสิ่งใหม่ๆ เปื้อก๋านพัฒนาตั๋วเก่าในทุกด้าน บ่ว่า โอ้ อันนี้ชอบก็ต๋าม บ่ชอบก็ต๋าม ต้องเฮียนฮู้ เฮียนฮู้จากสิ่งแวดล้อม เฮียนฮู้จากสิ่งตี้ต๋าหัน หูได้ยิน ลิ้นได้ลิ้มรส จมูกได้กลิ่น แล้วก็ได้สัมผัสในสิ่งนั้นๆ ด้วยก๋าย อันมีมือ มีแขน มีหู ตี้ได้สัมผัสสิ่งตังหลายเหล่านี้ บ่ว่าจะมาจากก๋าย มาจากวาจ๋า มาจากใจ๋ อันนี้เฮาต้านตังหลายเนี่ยต้องยอมเฮียนฮู้สิ่งใหม่ๆ ก๋านเฮียนฮู้สิ่งใหม่ๆ เนี่ย มันเป๋นก๋านพัฒนาตั๋วเก่า พัฒนาตั๋วเองในทุกๆ ด้าน โดยเฉพาะอย่างยิ่งด้านสรีระร่างก๋ายเฮาต้านตังหลาย มันก็จะดีขึ้นกว่าเก่า ประก๋านตี้ 14 เปิ้นบอกว่าป่อยความเจ็บปวด ก๋านป่อยวางทำหื้อเฮาต้านตังหลายเนี่ย ก้าวไปตังหน้าได้อย่างง่ายดายขึ้นแถม ถ้าเฮาบ่ป่อยวางเนี่ย โอ้ จะเตียวไปตังหน้านี่ลำบากต้านตังหลาย อันนี้ก็ของกู อันนั้นก็ของกู อันใดก็ของกู ตึงหมู่ตึงมวลเนี่ย มันจะทำหื้อเฮาต้านตังหลายเนี่ย ถ้าบ่มีความป่อยวางเนี่ย ก๋านจะเตียวไปตังหน้านี่ยาก ถ้าเฮาป่อยวางแล้ว ป่อยวางจากสะปะเนี่ย บ่ว่าจะเป๋นก๋านเจ็บไข้ได้ป่วย ป่อยวางจากสิ่งนั้นสิ่งนี้ อันมากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ถ้าเฮาป่อยวางได้แล้วเนี่ย มันก็จะทำหื้อเฮาต้านตังหลาย ก้าวไปตังหน้าได้ง่ายขึ้นแถม ข้อคิดดีๆ ประก๋านตี้ 15 ฟังคนอื่น ฟังคนอื่น ฟังทุกคนตี้มีความคิดตี้น่าสนใจ๋ แล้วเพราะว่าก๋านฮับฟังเนี่ย มันจะทำหื้อเฮาต้านตังหลายเจริญเติบโตขึ้น จากความเป๋นอยู่ตึงวันเนี่ย มันอาจจะดีขึ้น มันทำหื้อดีขึ้นแถม อันนี้คือข้อคิดดีๆ ข้อตี้ 15 ประก๋านตี้ 16 ข้อคิดดีๆ ข้อตี้ 16 เนี่ย เปิ้นบอกว่า อย่าหยุดความฝัน อย่าให้คำพูดของคนอื่นมาหยุดความฝันของเรา อันนี้ก็หมายความว่า ถ้าเฮาคิดว่าเฮาจะทำสิ่งนี้ เช่น จะแป๋งสัปปะทนสักอันเนี่ย จะแป๋งสัปปะทนสักอันเนี่ย เฮาจะต้องมีความมั่นคงในก๋านตี้จะทำ เฮาจะไปป่อยหื้อกำอู้ของคนอื่น เอามาขวางหู ขวางใจ๋ ขวางก๋ายเฮานี่ มันบ่สมควร เปิ้นบอกว่าอย่าหยุดต๋ามฝัน อย่าให้คำพูดของคนอื่นมาหยุดความฝันของเรา เพราะฉะนั้น เฮาต้องทำต๋ามความฝันของเฮาหื้อได้ บ่หื้อกำอู้ของคนอื่นมาหยุดความฝันของเฮา ประก๋านตี้ 17 เปิ้นบอกว่าหื้อเยียะเต๋มตี้ เยียะทุกอย่าง เมื่อเฮาทำอะหยังก็ควรทำหื้อเต๋มตี้ แล้วหื้อมันออกมาดีตี้สุด อย่างคนเฒ่าบ่าเก่าว่า ขึ้นต้นไม้ก็หื้อมันสุดยอด อย่างอี้เป๋นต้น แหมประก๋านนึ่ง ข้อเปรียบเทียบก็คือว่า เวลาเฮาได้สตางค์เหียหั้นเหียนี่ก็ดี เฮาก็ทำทุกอย่างหื้อเต๋มตี้ ทำทุกอย่างหื้อเต๋มตี้ในส่วนเนี้ย เยียะจาใด ก็เก็บเอาเงินเอาคำตี้เฮาได้ เอาไปมอบหื้อกับผู้ใหญ่บ้าน เอาไปมอบหื้อกับเจ้าหน้าตี้สถานีตำรวจ เอาไปมอบหื้อกับบุคคลตี้เฮาต้านตังหลายไว้วางใจ๋ได้ เอาไปฝากเปิ้นไว้ แล้วก็จะดำเนินก๋านในส่วนตี้เกี่ยวข้อง อันนี้เป๋นประก๋านตี้ 17 ประก๋านตี้ 18 ข้อคิดดีๆ ประก๋านตี้ 18 เนี่ย เปิ้นบอกว่าอย่ารอคอยชีวิตที่ดีที่สุด เพราะทุกวันเนี้ยคือชีวิตตี้ดีตี้สุด ถ้าหากเฮาต้านตังหลายเนี่ย ใจ๊มันอย่างมีความหมายเนี่ย มันก็จะเป๋นจีวิตตี้ดีตี้สุด ก๋านใจ๊จีวิตตี้ดีตี้สุดเนี่ย หื้อหาความหมายของกำตังหลายเหล่านี้ เช่น เฮาจะแป๋งอันใดอันนึ่งเนี่ย ต้องหาความหมายของมันหื้อได้ว่า ฮ่อมนี้ก็ดี ตั๊ดนี้ก็ดี ถ้ามีหนึ่ง สอง สาม สี่ ห้า มาอยู่ฮิมหก เจ็ด แปด นี่ เฮาจะเยียะจาใด ก็ต้องหาวิธีก๋านกั๋นว่า เอ๊ะ ทำอย่างใดจะหื้อมันดีตี้สุด ก็ทำอย่างใดจะหื้อมันดีตี้สุด ก็ต้านตังหลายเข้าใจ๋ดีอยู่แล้วว่า เยียะจาใดจะหื้อมันดีตี้สุด ก๋านปกสร้างห้างแป๋งก็ดี ก๋านสูดยกถกถอน อันบ่ดีบ่งามก็ดีเนี่ย เปิ้นจะมีขันตั้งขันตำหื้อ เฮาต้านตังหลายได้ปู๋จาครูบาอาจ๋ารย์ ดังนั้นก็ใจ๊สิ่งตังหลายเหล่านั้นปู๋จาครูบาอาจ๋ารย์ ก็จะไปรอคอยจีวิตตี้ดีตี้สุด เฮาต้องสร้างด้วยตั๋วเก่าส่วนนึ่ง อันนี้ความหมายดีๆ ข้อคิดดีๆ จากสิ่งตี้เฮาต้านตังหลาย ก็คือถ้าเฮาใจ๊วันเวลา ใจ๊อะหยังหมู่เนี้ย สมดังกำกึ๊ดของเฮาต้านตังหลายแล้ว ก็จะจื้อว่าเฮาต้านตังหลายนี้ทำต๋ามกำสั่งสอนของพระพุทธเจ้า เพราะพระพุทธเจ้าตังหลายเนี่ย ศรัทธาตายกตายิกาตังหลาย สั่งสอนคนหื้อตาน ฮักษาศีล เมตต๋า ภาวนา เปิ้นสั่งสอนเจื้อ บ่ได้สั่งสอนเจื้ออื่นแถม เพราะว่าอะหยัง เพราะว่าจิตใจ๋ของคนเฮาต้านตังหลายเนี่ย มันผิดแผกว้าง บางเตื้อเป๋นพระ บางขณะเป๋นมาร บางก๋านก็เป๋นยักษ์ บางพักก็เป๋นคน เป๋นเตวดา เป๋นโน่นนั่นนี่ เพราะหยัง เพราะว่าใจ๋คนเฮาเนี่ย มันบ่หนิม บ่มั่น บ่เตี้ยง คนเฒ่าบ่าเก่าว่าใจ๋นี่เปรียบเหมือนวอก เหมือนลิง ตี้เฮามัดไว้ มันตึงบ่หนิม มันจะดิ้นอยู่ตลอดเวลา เพราะหยัง เพราะว่าใจ๋คนเฮานี่มันมีหลายอย่าง ดังนักปราชญ์เจ้าตังหลายเขียนเอาไว้ว่า ใจ๋เหยใจ๋มีไปสะปะ ใจ๋เป่งใจ๋วะ ใจ๋เศร้าใจ๋หมอง ใจ๋ใหญ่ใจ๋น้อย ใจ๋เต้นเหมือนก๋อง ใจ๋คึกคะนอง ใจ๋ชอบใจ๋สู้ ใจ๋ฮ้ายใจ๋ดี ใจ๋ใค่ไปอู้ ใจ๋ฮักเอ็นดู ใจ๋ฮ้อน ใจ๋จุ่มใจ๋เย็น ใจ๋เป๋นตุ๊กข์ฮ้อน ใจ๋ไหลภูไปค่อน ใจ๋เมา ใจ๋แข็งใจ๋ค้าน ใจ๋ด้านใจ๋เหงา ใจ๋เปิ้นใจ๋เฮา ใจ๋คนตั๋วหน้า ใจ๋มั่นใจ๋หนิม ใจ๋เก่งใจ๋กล้า ใจ๋มีคุณาดั่งน้ำ ใจ๋มั่นใจ๋สุข ใจ๋ตุ๊กข์ใจ๋จ๊ำ ใจ๋หายใจ๋คว่ำรวนเล ใจ๋กึ๊ดใจ๋กีดใจ๋ก๊อม ใจ๋สั่นใจ๋เหว มอกสมคะเน เรื่องใจ๋ใหญ่กว้าง อันเนี้ยศรัทธาเฮาต้านตังหลาย มาอู้เถิงจิตใจ๋คนเฮาต้านตังหลายเนี่ย มันบ่หนิม มันบ่เตี้ยง มันบ่มั่น เพราะฉะนั้นเฮาจะเยียะจาใดเมื่อฮู้ว่ามันบ่หนิม มันบ่เตี้ยง มันบ่มั่นเนี่ย ก็จะต้องเอาธรรมะ คือกำสั่งสอนของพระพุทธเจ้า เข้าไปข่ม แล้วก็เข้าไปกำกับ เข้าไปกำกับ กำกับหยัง กำกับตั๋วเก่า ตั้งแต่จิตใจ๋ของตั๋วเก่าเป๋นต้นไป เพราะว่าสิ่งตังหลายเหล่าเนี้ย เอ๊ะ เฮาจะไปกึ๊ดว่า มันยังมีแถมนักอยู่ตี้เฮาต้านตังหลาย ยังมีเวลาตี้จะปฏิบัติประพฤติในสิ่งตังหลายเหล่านั้น ถ้าเฮากึ๊ดจะอี้แล้ว มันจะทำหื้อใจ๋เฮาฟู เมื่อใจ๋ฟูแล้วมันจะทำไปเลย กำว่าทำไปเลยในตี้นี้คือ ทำนอกเหนือจากธรรมะอันตี้เป๋นกำสั่งสอนของพระพุทธเจ้า ถ้าเฮาทำนอกเหนือกำสั่งสอนของพระพุทธเจ้าแล้ว มันจะเป๋นเจื้อใด มันก็จะทำหื้อฮ้อนอกตกใจ๋ อยู่บ่ม่วนกิ๋นบ่ลำ และจะทำหื้อจิตใจ๋นั้นเศร้าหมอง เหมือนดังเฮาต้านตังหลาย ติดคุก ติดคอก ติดขัง ก๋านติดคุก ติดคอก ติดขังเนี่ย เถิงแม้ว่าเฮาบ่ได้เข้าไปอยู่ในคุก ในเรือนจ๋ำก็ต๋าม อยู่ต๋ามบ้านต๋ามจองนี่ก็ต๋าม มันเป๋นคุกจีวิต อายุมากขึ้นแล้วก็ยังติดคุกจีวิต น่าเวทนานัก ผู้สูงอายุเฮาต้านตังหลายตั้งแต่ 60 ขึ้นไปเนี่ย ก็จะขอมอบ สิ่งตังหลายเหล่านี้ หื้อผู้สูงวัย รวมเถิงตั๋วเก่าอาตมาภาพนี่ ซึ่งอาจจะติดบางอย่างใน 10 ข้อนี่ 10 ข้อนี่เป๋นข้อหา เป๋นสิ่งตี้เฮาจะติด เปิ้นฮ้องว่า สว ติดคุกไม่สุขศาน หนึ่ง ติดบ้านไม่ยอมทัวร์ กลัวบ้านหาย สอง ติดหลานเลี้ยงแย่จนแก่ตาย สาม ติดนายหน้าอนาถทาสหมาแมว สี่ คือติดไม้กระถางวางรอบบ้าน ห้า ติดงานจนวันนี้ไม่มีแผ่ว หก ติดหมอนัดทุกวันอยู่นั่นแล้ว เจ็ด ติดแกล้วกับคนป่วยช่วยดูแล แปด ติดบ่วงลูกห่วงใยไม่ให้เที่ยว เก้า ติดเหนียวกลัวเงินหมดจะอดแย่ 10 ติดเตียง ตอนสุดท้ายเสียดายแล ส่วนคนแก่ติดวัดไม่ขัดใจ ทิ้งคุกเถิดเปิดประตูสู่โลกกว้าง พบเพื่อนบ้างย้อนวันอันสดใส ทั้งกินเล่นเต้นร้องท่องเที่ยวไป เช้าวันใหม่ไลน์หากันให้บันเทิง เปิดใจกว้างแล้วพิจารณาว่าคุณอยู่ในข้อไหน อันนี้เปิ้นถามมา คนเฮาต้านตังหลายเมื่อแก่ต๋นแก่ตั๋วขึ้นเนี่ย มันจะติดคอกอะ ติดคุกติดคอก ติด 10 อย่างเนี่ย ติด 10 อย่าง หนึ่ง ติดบ้านไม่ยอมทัวร์ กลัวบ้านหาย อันนี้เปิ้นจวนไปไหนบ่ไป รอก่อน รอละอ่อน ลูกบ่าล้า ลูกอี่อ้า ลูกบ่าอ้าย ลูกอี่ล้าใหญ่ก่อนเถิงจะไปได้นะ อันนี้อ้างอยู่หั้นนะ อันนี้เปิ้นฮ้องว่าติดบ้าน บ่ยอมจะทัวร์ บ่ยอมจะไปแอ่ว กั๋วบ้านตั๋วเก่าหาย เปิ้นจวนไปไหนก็จวนเต๊อะ มันตึงบ่ไปสักเตื้อ สอง ติดหลาน เลี้ยงแย่แก่จ๋นต๋าย อันนี้ก็เหมือนกั๋น โอ้ ไปไหนบ่ได้เฮ้ย บ่มีใผผ่อละอ่อน บ่าอ้ายเอาลูกมันมาละหั้น อี่ล้าเอาลูกมันมาละหั้นแหมอี้นะ ถ้าเฮาบ่เสียสละตี้จะไปตี้ใดตี้นึ่ง เช่น ไปทำบุญสุนตาน ไปฟังเตสน์ ไปโน่นนั่นนี่ ตี้เฮาควรไปเนี่ย ถ้าเฮาเมาอ้างลูกอ้างหลานนี่ บ่ได้ไปไหนสักตี้อะ พอหมอนี่ใหญ่แล้ว หมอนั่นเกิดมาแหม เดี๋ยวมันก็เอามาละหื้อเฮาหมด ละหื้อป้อหื้อแม่หื้ออุ๊ย สิ่งตังหลายเหล่านี้มันเป๋นก๋านติดคอก ติดบ้าน ติดหลาน อันตี้สามนี่ก็เหมือนกั๋น ติดนาย หน้าอนาถทาสหมาแมว มันบ่ใจ้เป๋นเจ้าคนนายคนนะ ไปไหนก็ห่วงหมา ไปไหนก็ห่วงแมว เออ บ่ฮู้จะเยียะจาใด บ่มีใผเป๋นกู้ เล่นกับหมากับแมว จะไปไหนแต่ละครั้ง เปิ้นจวนไปกิ๋นไปตาน เปิ้นจวนไปวัดไปวา เปิ้นจวนไปสร้างสาธารณประโยชน์ ไปบ่ได้ ติดหมาติดแมว หมาแมวเนี่ย ต้านตังหลาย มันเป๋นสัตว์เลี้ยงก็จริงอยู่ แต่หื้อแยกแยะ หื้อแยกแยะ ฮัก หื้อฮักเหมือนกั๋น ฮักสัตว์ ฮักคน ฮักอย่างเนี้ย จะไปฮักน้อยฮักนักกว่ากั๋น ถ้าเฮาติดสิ่งตังหลายเหล่านี้แล้ว มันจะทำหื้อเฮาออกบ้านออกจองยาก ไปไหนก็เป๋นห่วงหมา ไปไหนก็เป๋นห่วงแมว เฮาห่วงมันนักก็บ่ใจ้ดี บางคนนี่ก็เหลืออดเต็มที ป้อแม่บ่สบาย เมื่อยเป๋นไข้ เอายาพาราหื้อสองเม็ด อ้อ กิ๋นอันนี้ก็หายอะ บ่ได้นะ อี่หล้าเหย มันปวดนะ อดเอาก้า ใผพ่องบ่ปวด คนเฒ่าก็เลยฟังแล้วมันบ่ม่วนหู ก็จ๋ำเป๋นต้องอดเอา แล้วเฮาต้านตังหลายลองย้อนกึ๊ดเอา ป้อแม่เฮาต้านตังหลายเนี่ย อยู่ไหนก็ถือว่าเป๋นพระเจ้า พระเจ้าพระอรหันต์ของลูกก็คือป้อกับแม่ แล้วบ่าทีเปิ้นเจ็บไข้ได้ป่วย จ๋ำเปิ้นกิ๋นพาราเหีย เมื่อเฮาเจ็บไข้ได้ป่วย ป้อแม่ตี้ไหนพ่อง จะนิ่งนอนใจ๋ ว่ากะเดี่ยวมันก็หายอะ บ่มี ก็จะไปเซาะหายุกหายาหาหมอ มาผ่อมากอยเฮาต้านตังหลาย เมื่อยามเป๋นเด็กแดงๆ เนี่ย ถ้าเฮาติดสิ่งตังหลายเหล่านี้ล้ำไป ติดหมาติดแมวล้ำไป บ่สนใจ๋ใยดีผู้มีอุปการะคุณเนี่ย กรรมตังหลายเหล่านั้นมันจะติดต๋ามต๋นตั๋วเฮาไปในจาติหน้าแถมเน่อ ต้านตังหลาย ป้อแม่ป่วยบ่สบาย จ๋ำเปิ้นกิ๋นพารา บ่เอาไปหาหมอ บ่หยูกบ่ยา บ่ผ่อบ่กอย เสื้อผ้ามีกลิ่นเหม็นสาบ หน้าต่มหน้าต่างบ่เกยเปิด บ่เกยปัดฝุ่นตังหลายเหล่านั้นออกเนี่ย มันจะทำหื้อเฮาต้านตังหลายเสียสุขภาพจิต บ่าทีหมาทีแมวเหื่อออกฮูดังน้อยเดียว ปากั๋นอุ้มไปหาหมอตึงผัวตึงเมีย ไปฉีดยาเข็มนึ่ง บ่ใจ้ว่าถูกๆ ยาหมูยาหมายาแมวเนี่ย ไอ้แค่ทำหมันเต๊อะ ตั๋ว 700-800 ตั๋ว 700-800 บางเตื้อบางทีเนี่ย เฮาก็ฮักนึ่งเก่า บางคนฮักล้ำไป จ๋ำวันเดือนปี๋เกิดหมาได้ตึงหมด ป้อแม่นี่บ่จ๋ำ เวลาวันเกิดป้อแม่นี่ ป้อแม่ถูกได้ถามเอา วันนี้เป๋นวันเกิดอี่ป้ออี่แม่ สูเขาจะเอาหยังหื้ออี่ป้ออี่แม่ บ่าทีวันเกิดสัตว์เดรัจฉานตี้เป๋นสัตว์เลี้ยงเฮาต้านตังหลาย ปากั๋นไปจ๋ำ เมื่อบ่สบาย เอาต่างรถไปฉีดยา โฮงยาบ่ใจ้ว่าใก้ๆ โฮงยาก็ไก๋ เอาไปฝากเปิ้นไว้ เปิ้นฝากเปิ้นเลี้ยง ฝากเปิ้นผ่อเปิ้นกอย เอาจ๋นหายเนี่ย มันบ่ใจ้ราคาหลักร้อย มันเป๋นหลักปันนะต้านตังหลาย ดังนั้นเฮาจะไปติดนายเป๋นทาสหมาทาสแมว หื้อเฮาต้านตังหลายกึ๊ดเอาหื้อดีๆ ประก๋านตี้สี่ ติดไม้กระถางวางรอบบ้าน อันนี้ก็ โอ้ อันนี้เสน่ห์จันทร์ขาว อันนี้เสน่ห์จันทร์แดง อันนี้กุหลาบหิน อันนี้ดอกเอื้องดิน ปัดเต๊อะ กระถางมีไหนซื้อมาใส่เอาวางรอบบ้าน อันนี้คือติดไม้กระถาง บ่ไปไหน จะไปไหนก็กั๋วไม้กระถางบ่มีใผเอาน้ำหด กั๋วมันต๋าย อันนี้ก็เป๋นติดกระถางวางรอบบ้าน ข้อตี้ห้า ติดงานจ๋นวันนี้บ่มีแผ่ว ใผจวนไปไหน โอ้ย มันหยุดงานบ่ได้ เปิ้นจวนไปวัดไปวา เปิ้นจวนไปกิ๋นไปตานวันตี้ 21 ไปเน่อ เปิ้นจะหล่อเตียน หยุดงานบ่ได้ ก็วันเสาร์นะ เขาหื้อไปทำโอแถมเมาะงานเฮ้ง เลยบ่ได้ไปกิ๋นไปตานตวยเปิ้นไหนสักเตื้อเนี่ย ดังนั้นก็หื้อต้านตังหลายปากั๋นกึ๊ดเอา ติดงาน ติดงาน แหมอันนึ่งคือติดหมอ ติดหมอนี่ไปไหนบ่ได้ หมอนัด กะเดี๋ยวก็จะไปหาหมอ กะเดี๋ยวก็จะไปหาหมอ เออ วันสองวันไปหาหมอ บ่ใจ้ว่ามันใจ๊เวลา 30 นาที ใจ๊เวลา 20 นาที ใจ๊เวลา 10 นาทีเนี่ย ไปกำนึ่งเนี่ย ไป 6 โมงเมื่อเจ๊าเนี่ย ปุ้นน่ะ 6 โมงแม่แลงว่ากว่าจะได้ปิ๊ก เพราะหยัง เพราะว่าคนไข้มันนักมันหลาย เฮาอาจจะหันว่า เอ๊ะ ก็หมอก็เตียวขึ้นเตียวล่อง เขายังบ่เยียะอะหยังสักอย่างนี่ เฮาก็บ่ม่วนอกม่วนใจ๋ อันนั้นตี้เตียววื่นๆ ว่านๆ นั้นมันบ่ใจ้หมอ มันเป๋นเจ้าหน้าตี้ เจ้าหน้าตี้ธุรการ เจ้าหน้าตี้ส่งยาอาคารนี้ไปอาคารนั้น ส่งวัสดุอุปกรณ์ตางก๋านแพทย์ เอาจากตี้นี่ไปส่งตี้หั้น แล้วเอาจากตี้หั้นมาไว้ตี้นี่แถม อันนั้นมันบ่ใจ้หมอ เฮาต้านตังหลายจะไปเคียดว่า โอ้ มันเยียะหยังสักอย่าง เตียวก๋ายเฮาขึ้น เตียวก๋ายเฮาล่องนี่นะ มันนุ่งชุดเดียวกั๋น สีเดียวกั๋นหมดอะ สูงต่ำดำขาวเหียต๋านะ หมู่ตี้เป๋นหมอเป๋นพยาบาลเนี่ย เฮาจะไปกึ๊ดว่ามันหยังมาเตียวดีหมอนี่ กะเดี๋ยวก็หัน กะเดี๋ยวหัน บ่ใจ้ มันหลายคน มันหลายคน ดังนั้นก็หื้อต้านตังหลายปากั๋นกึ๊ดหื้อนักๆ เรื่องก๋านติดหมอเนี่ย บ่ฮ้ายบ่ดีก็กิ๋นยาเอาพ่อง ยาตี้ตั๋วเก่ามี ยาเมืองเนี่ย โดยเฉพาะยาเมืองเนี่ย ต้านตังหลาย ทำไมถึงมัน แต่ก่อนมันถึงหายมิด บ่าเดี่ยวมันถึงบ่หายมิด ก็เพราะว่าเฮาต้านตังหลายนะ บ่เจื้อ บ่เจื้อกำบ่าเก่า ก็จึงทำหื้อต้องไปหาหมอแพทย์แผนปัจจุบันอยู่บ่อยๆ ประก๋านตี้เจ็ด ติดคนป่วยจ้วยดูแล อันนี้ มันเป๋นวิบาก วิบากของเฮาต้านตังหลายต้องดูแลคนป่วย บ่กองปัดต๋าไปสักกำเต๊อะ กะเดี่ยวเอิ้นหา ใผมีไหนหมด ละกูอยู่นี่คนเดียว ใค่หื้อกูต๋ายก้า คนเฒ่าคนแก่ บ่มีใผตี้จะทิ้ง ก็จ๋ำเป๋นจะต้องดูแลคนป่วย ติดคนป่วยจ้วยดูแล ประก๋านตี้แปด ติดบ่วง ลูกห่วงใยบ่หื้อเที่ยว อันนี้ลูกเต้าหลานเหลนเวลาจะไปแอ่วไหน ว่าบ่ถ้าไป บ่ถ้าไป อี่แม่มันอู้บ่ฮู้เรื่องนะ หล่อเตียน หล่อเตียนน่ะ มันอยู่ไก๋ หอมไปก็ได้โล ฝากหอมไปก็ได้ ไปละปิ๊กมาละบ่สบาย ใผจะผ่อเป๋นก๋านหาเนี่ย อี่แม่อู้บ่ฮู้เรื่อง อันนี้ติดลูกบ่หื้อไปแอ่วไปแหวงไปหยังจังดังใด ดังนั้น ใผจะทำหยังเนี่ย ใผจะกิ๋น ใผจะตานเนี่ย หื้อต้านตังหลาย ทำเมื่อจิตยังดังสาบ จะเอาหยังหื้อป้อแม่กิ๋น เอาหื้อบ่าเดี่ยวนี้ ถ้าเนี่ย ถ้าอ้างาบอ้าเงิงแล้ว บ่ถ้าเอาหยังไปหื้อกิ๋น มันกิ๋นบ่ได้ อยู่ฮะ สายบ่ายุ่งบ่ายั่งเนี่ย มันจะไปกิ๋นหยังได้หั้น เมื่อเปิ้นกิ๋นได้เนี่ย เข้าใจ๋เอาไปหื้อ เปิ้นมักหยังก็เอาไปหื้อ แปงเต้าใดก็บ่ถ้าไปว่ากั๋นนะ เฮาเต๋มใจ๋เอาหื้อแล้ว ก็จ๋ำเป๋นจะต้องทำต๋ามนั้น อันนี้ถ้าเฮาห่วงใยเนี่ย ห่วงใยลูกเต้าหลานเหลน ห่วงใยไม่ให้เที่ยวเนี่ย ยุ่งละเน่อ ถ้าเขาบ่หื้อแอ่วนะ ถ้าว่าจะไป ไป อี่แม่ยังไปอยู่ ขอเมื่อยปิ๊กมาหาตึงผ่อละ เอ้ยนะ ก็จ๋ำเป๋นบ่ได้ไปสักตี้ อันนี้ลูกห่วงใยไม่ให้เที่ยว เก้า ติดเหนียว กั๋วหมด กั๋วเงินหมดจะอดแย่ อันนี้ขี้จิ๊ เปิ้นจวนไปไหนก็บ่ไป ก้ารถก็แปง ก้ากิ๋นแหมอ ก้าอะหยังแหมอ สูเขากึ๊ดผ่อดีๆ ก้าบ่ถ้าไปดิ้น ดิ้นเต้าใดก็จะเสี้ยงเต้าอั้นนะ อันนี้เปิ้นฮ้องว่าติดเหนียว กั๋วเงินหมดจะอดแย่ 10 ติดเตียงต๋อนสุดท้าย เสียดายแล ถ้าติดเตียงละเยียะหยังบ่ได้สักอย่าง ต้านตังหลาย จะเอาน้ำใส่ปาก จะเอาข้าวใส่ปากก็บ่ได้ จะต้องอาศัยบุคคลอื่นมาทำหื้อ ก๋านอาศัยบุคคลอื่นทำในสิ่งตี้เฮาต้องก๋านเนี่ย มันยาก มันยาก ก๋านดูแลก็ดี ก๋านอะหยังก็ดีเนี่ย มันยาก ลูกเต้าก็ต๋าม หลานเหลนก็ต๋าม มันบ่ใจ้จะผ่อเฮาเหมือนกู้ผัวตั๋วเมีย แล้วก็เหมือนญาติปี้น้องผู้มีส่วนเกี่ยวข้อง บุคคลผู้อยู่เบื้องหลังเฮาเนี่ย อันนั้นก็หื้อผ่อกอยดูแลซึ่งกั๋นและกั๋น จะไปเป๋นประก๋านตี้ 10 ติดคอก ประก๋านตี้ 10 เนี่ย ในเรื่องของก๋านติดเตียงเนี่ย เพราะว่าส่วนคนแก่ติดวัดเนี่ย อันนี้มันบ่ขัดใจ๋ต้านตังหลาย ก๋านติดวัดวาอารามนี่นะ ก็หื้อต้านตังหลายเอาคอก เอาคุกตึง 10 ประก๋านเนี่ย เอาขว้าง เอาทิ้งไป เปื้อเป๋นก๋านเปิดประตู๋สู่โลกกว้าง ไปปะไปปบหมู่เดียวเสี่ยวเปื้อนพ่อง หมู่ตี้เฮาเคารพนับถือพ่อง อันนี้ถือว่าเฮาทำต๋ามกำสั่งสอนของพระพุทธเจ้า ก๋านตี้เฮามีวันนี้ได้อย่างสดใสใค่หัว อู้เล่นอู้ม่วน ไปแอ่วหั้นแอ่วนี่เนี่ย ก็เพราะว่าเฮาต้านตังหลายนั้นมีบุญ คนตังหลายเหล่านี้เป๋นคนมีบุญนะต้านตังหลาย ถ้าบุญมา วาสนาก็จ้วย ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก ถ้าบุญบ่มา วาสนาบ่จ้วย ตี้ป่วยก็หนัก ตี้ฮักก็หนี เนี่ย เพราะฉะนั้นจะต้องทำบุญไว้นักๆ ก๋านทำบุญสุนตานบ่จ๋ำเป๋นจะต้องเอาสตางค์ใส่ซอง ไปฮอมงานโน่นนั่นนี่ เพราะว่าหลักของบุญกิริยาวัตถุ 10 ประก๋านเนี่ย เพียงแต่เฮายกมือสาธุกับเปิ้น อย่างอาตมาภาพประกาศว่า ขออนุโมทนากับนาย ก นาง ข เป๋นเจ้าภาพเตียนนึ่งเล่ม เป๋นเจ้าภาพโซลาร์เซลล์นึ่งชุด เป๋นเงินจ๋ำนวน 1,000 บาท ต้านตังหลายเพียงแต่สาธุในบุญกุศลตี้เปิ้นกึ๊ดล้ำตำสร้าง เปิ้นมีสตางค์เปิ้นก็ฮอมกั๋นไปเนาะ อันนี้ก็เป๋นบุญเป๋นกุศลต้านตังหลาย เป๋นบุญเป๋นกุศลเหมือนกั๋น เอาละ ต่อนี้ไปก็จะได้อนุโมทนารายจื้อของผู้ตี้ฮ่วมกิ๋นฮ่วมตาน ตะคืนนี้ 2 ชั่วโมงลวด อ่านรายจื้ออย่างเดียว บ่าเดี่ยวนี้เวลาตี้เหลืออยู่ก็จะอ่านรายจื้อ เมื่อแลงนี้ก็มีนายสมาน นางศรีพิน ดวงอยู่สาร บ้านร้องม่วงโตน มาฮับเป๋นเจ้าภาพโซลาร์เซลล์หนึ่งชุด แล้วก็เตียนหนึ่งเล่ม ตานไว้กับต๋นกับตั๋วไปปายหน้า แล้วแถมชุดนึ่ง โซลาร์เซลล์หนึ่งชุด เตียนหนึ่งเล่ม เป๋นจ๋ำนวนเงิน 1,000 บาท อันนี้อุทิศส่วนบุญส่วนกุศลหื้อแก่ป้ออุ๊ยแสง ขันพล ผู้ล่วงลับไปแล้ว ถัดนั้นไปแถมก็มีนางพิมพร คุณรัตน์ ตานเป๋นเจ้าภาพโซลาร์เซลล์แล้วก็เตียน เอาร่วมตวยกั๋นเนี่ยนะ อุทิศส่วนบุญส่วนกุศลหื้อกับป้อผู้บังเกิดเกล้าก็คือนายทองวุฒิ แสงฟู ผู้ล่วงลับไปแล้ว ทองวุฒิ แสงฟูนี่เป๋นกู้เดียวเสี่ยวเปื้อนกั๋นกับอาตมาภาพนี่ อันนี้บวชวันเดียวกั๋น แห่ลูกแก้ววันเดียวกั๋นเนี่ย แต่ว่าเปิ้นสึกขาลาเพศไปแล้วก็เสี้ยงอายุไปก่อน ล่วงหน้าไปปู้นละ เหลืออาตมายังไปเตื้อ จะไปวันใดยังบ่ฮู้เตื้อเนี่ย ก็อนุโมทนากับลูกเต้าเหล่าหลานเน่อ ต่อไปเป๋นป้อทองดี แม่สมร นายสอนชัย ใจด้วง บ้านห้วยบอน อันนี้เปิ้นเป๋นเจ้าภาพร่วมทำบุญไฟส่องสว่างโซลาร์เซลล์ จ๋ำนวนหนึ่งดวง จ๋ำนวนปัจจัย 500 บาท ถัดนั้นมาก็หมายมีนายชาตรี นางสิรินพัฒน์ ขันพล บ้านป่างปะก้วย หมู่ตี้ 3 ตำบลเทพเสด็จ อำเภอดอยสะเก็ด เป๋นเจ้าภาพเตียนกับโซลาร์เซลล์ เอาตวยกั๋นฮะ เป๋นเงินอยู่ 500 บาท ถัดนั้นมาหมายมีแม่อุ๊ยหลาน พรหมมา บ้านป่าจัน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนี้ต้านเจ้าอาวาสโทรมาบอกตะกี้ว่าแม่อุ๊ยหลาน พรหมมาเนี่ย จะฮับเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 1,500 บาท แล้วก็ฮอมหล่อเตียนแถม 500 บาท เป๋นวงปัจจัยอยู่ 2,000 บาท วันพูกก็จะโอนเข้าบัญชีหื้อ ก็ขออนุโมทนา ต่อไปก็มีคุณธนวรรณ ชัยวงศ์ อันนี้อยู่ในเวียงเจียงใหม่ เป๋นเจ้าภาพก๋านหล่อเตียนแถม 500 บาท แล้วก็แม่สปัน ตันทิกุล อันนี้ก็อยู่ในเวียงเจียงใหม่ แต่เจ๊าได้ขอลูกสาวกับหลานโอนสตางค์มาฮอมก๋านหล่อเตียนจ๋ำนวน 500 บาท ก็อนุโมทนาบุญขอบคุณเน่อ ตี้ฮ่วมกิ๋นฮอมตานตวยกั๋น ถัดนั้นมาหมายมีสีทอง บ้านหนองแฝก สีทองบ้านหนองแฝก ร่วมทำบุญมาแถม 340 แล้วก็นางคำน้อย สลิดแก้ว บ้านหนองแฝกแถม 200 บาท แล้วก็ศรีพันธ์ ดาวี บ้านหนองแฝก 100 บาท นายบุญมา นางบัวนำ ทรถา บ้านหนองแฝก ทำบุญมาแถม 300 บาท แล้วก็นางปิยวดี จันทอง ทำบุญมาแถม 100 บาท แล้วก็นางศรีไล อันนี้จื้อลายมือตั๋วเก่า อ่านบ่ออก น่าจะเป๋นดวงดาว ดวงดาว ดวงดาว ศรีไล ดวงดาว 100 บาท แล้วก็มีนางบัวคำ พรหมคำติ๊บ หนองแฝก ตานเตียนแถม 300 บาท แล้วก็นางสำรวย นางสำรวย ขาวแดง ขาวอะหยังก่อเนี่ย น่าจะ เดี๋ยวก่อนเน่อ อ่านลายมือตั๋วเก่า น่าจะขาวแดงขาวลาย ขาวอะหยังสักอย่างเนี่ย มีขาวแดงขาวลายขาวสวย นางสำรวยเนี่ย ร่วมทำบุญมาแถม 100 บาท แล้วก็นายอำนวย เสมอพันธ์ ร่วมทำบุญมาแถม 100 บาท ปี้น้องหนองแฝก ถ้าฟังรายก๋านอยู่ก็เอิ้นมากำเน่อ ขาวอะหยัง ลืมไปละ ดังนั้นก็ก๋านทำบุญสุนตานเนี่ย ต้านตังหลาย มันจะมีอานิสงส์นักหนา ถัดนั้นมาก็หมายมีนายณรงค์ นางทองนิล ทรัฐา ร่วมทำบุญในก๋านหล่อเตียนแถม 200 บาท แล้วก็มีนางจันทร์พลอย เสมอพันธ์ บ้านหนองแฝก ร่วมทำบุญมาแถม 200 บาท ถัดนั้นมาหมายมีนายหวัน นางวันดี ยกคำจู ร่วมทำบุญมาแถม 100 บาท เรียงนั้นมาหมายมีแม่ศรีวรรณ ดาวแก้ว บ้านหนองแฝก หมู่ 5 ร่วมทำบุญมาแถม 100 บาท และถัดนั้นมาหมายมีป้อยอด แม่พร วุฒิเอ้ย วุฒิเอ้ย บ้านหนองแฝก หมู่ตี้ 5 ร่วมทำบุญมาแถม 100 บาท แล้วก็ถัดนั้นมาหมายมีแม่อ่อนแก้ว ติ๊บจันทร์ บ้านหนองแฝก ร่วมทำบุญมาแถม 100 บาท ใผโทรไลน์โทรหยังเข้ามานี่พิมพ์มากำเน่อ ออกอากาศอยู่ บ่ดูตั้งจะอู้ตวย คงจะบอกนามสกุลตะกี้นะกะหา พิมพ์มากำเนาะ แล้วก็นายแสวง นางทรายคำ กิจสุภา ทำบุญมาแถม 100 บาท แล้วก็แม่อ่อนแก้ว ติ๊บจันทร์ บ้านหนองแฝก ร่วมทำบุญมาแถม 100 บาท นางสมยง ธาตุอินจันทร์ นี่บ้านห้วยบอน ร่วมทำบุญมาแถม 100 บาท ในก๋านหล่อเตียน แล้วก็ตี้ต้านตังหลายบริจาคผ่านต้านมหาสมชาติ ตะเจ๊าเปิ้นเอารายก๋านรายจื้อหื้ออาตมาภาพ บ่มีเวลาอ่านตังหลาย ก็เลยจะมาหื้อเปิ้นเขียนว่า ขอเขียนมากำเต๊อะ จะได้อ่านออกอากาศ ก็มีแม่ยายมอย กันคำ 60 บาท อันนี้บ้านอยู่สันทราย หมู่ 10 เวียงต๋าน ห้างฉัตร ลำปาง แล้วก็ป้าแก้ว ปัญญาติ๊บ พร้อมด้วยครอบครัว บ้านทุ่งโป่ง เมืองปาน 100 บาท แม่ครูบัวจำ ใจสุนทร 200 บาท แม่หมอกาบแก้ว อินตะขัด 200 บาท ครูผ่องศรี ปะวันละ 200 บาท นี่อยู่อำเภอลี้ แม่สมศรี ดีวัญญานุสรณ์ 100 บาท อันนี้อยู่นากวมเหนือ ลำปาง แม่เหรียญ ทาตายุ อยู่นากวมเหนือ 100 บาท แล้วถัดนั้นมาก็หมายมีบัวโรย บุญวงศ์ 200 บาท แม่เฉพาะ ตาลคำ 100 บาท บ้านโป่งขาม อำเภอเมือง จังหวัดพะเยา แม่บุญไร อย่างนี้ พงพง อำเภอป๊าว มัธุรส สุมาเน่อ นามสกุลเดี๋ยวก่อน ก็บ่พงพงก็พงทิ้งเนี่ย อำเภอป๊าว 200 บาท นายสิริพร รามบุตร นางอรพิน รามบุตร นางสาวชีวพร รามบุตร นายกิตติพงษ์ รามบุตร เด็กชายณฤพล มายะ เด็กหญิงนิชนันท์ รามบุตร นายวันชัย นายเฉลิมชัย มายะ นี่รวมกั๋นหมดเป๋น 140 บาท ก็อนุโมทนาเน่อ แล้วก็มีแม่อำพร บุญหมื่น บริจาคมาแถม 200 บาท แล้วก็กัญญากร 200 บาท แม่เพ็ญ 100 บาท แม่อำพร บุญหมื่น 200 บาท เพ็ญศรี ศรีฤทธิ์ 200 บาท อันนี้ก็อนุโมทนาในส่วนกุศลและเจตนาเน่อ ตี้ต้านตังหลายฮ่วมทำบุญสุนตานมาตวยกั๋น ฮอมมาผ่านโน่นนั่นนี่ หมายถึงว่าผ่านตุ๊เจ้าต๋นนั้นต๋นนี้ มีตี้ตุ๊ลุงดอยแถมจัดหลายเน่อ ตะกี้หลวงปู่ส่งไลน์มา โอ้ อ่านบ่ได้หลวงปู่ มันเป๋นกะง่องกะแง่ง โทรศัพท์ใค่จะใค่ได้ใหม่เฮ้ย อ่านบ่ได้ มันเป๋นกะง่องกะแง่ง เอาไว้วันพูกวันฮือ ถ้าหลวงปู่มีโอกาสได้ลงมาก็สุมาเต๊อะ เขียนมากำ เขียนมากำ ว่าใผเป๋นใผพ่อง เพราะว่าได้ฮับความเมตตาธรรมจากหลวงปู่เนี่ย มาแอ่วมาแหวง มายื้อมาใจ๋ ป๋ายบ่ปอ เอาศาลามาตวยแถม เอาศาลามาจ้วยแป๋ง บอกแบบเตียนว่าอันใดมันบ่ดีบ่งาม อันใดมันปี๋แล้วทำแล้วมันบ่สัมฤทธิ์ผล ปี๋นี้แม่ฮ่องไคร้นี่เป๋นสนามแก้ไขเน่อต้านตังหลาย เป๋นสนามแก้ไขสัปปะ บ่ว่าจะเป๋นเบ้าหล่อเตียน บ่ว่าจะเป๋นสถานตี้ บ่ว่าจะเป๋นระบบเอกสาร แล้วก็ระบบสะปะสะเปดตี้จะแก้ไขนี่ ก็พยายามจะแยกในส่วนตี้เกี่ยวข้อง หมายความว่าต้านตังหลายฮอมอันใดก็พยายามจะแยกไป แยกไปเป๋นอย่างเป๋นอย่าง หลายต้านโทรมาหาอาตมาภาพว่า อี่แม่ฮอมตี้เดียวนะ ละตุ๊หยังอ่านหลายตี้นะ ตี้อ่านหลายตี้นั่นก็เพราะว่าอี่แม่ฮอม เช่น เป๋นเจ้าภาพสำหรับไตยตานถวายตุ๊เจ้า 1,500 บาท เป๋นเจ้าภาพอาหารแถมนึ่งโต๊ะ 1,000 บาท เป๋นเจ้าภาพโซลาร์เซลล์แถมอัน 500 บาท เป๋นเจ้าภาพเตียนแถมอัน 500 บาท แล้วก็เป๋นเจ้าภาพขี้เผิ้ง ขอเขียนจื้อนามสกุล วันเดือนปี๋เกิดของอี่แม่ ของลูกอี่แม่ แล้วก็ของหลานอี่แม่ ต๋ามรายจื้อนี้ลงหื้อกำเน่อ ปกตินี่เปิ้นจะอ่านกั๋น สมมุติว่าแม่กอเป๋นเจ้าภาพอันนี้เต้าอี้บาท เป๋นเจ้าภาพอันนี้เต้าอี้บาท เป๋นเจ้าภาพอันนี้เต้าอี้บาท แล้วก็จบในก๋านอ่านกำเดียว แต่ของตี้นี่เนี่ย จะเขียนเป๋นอย่างเป๋นอย่างว่า นึ่ง ก้าหยัง สอง ก้าหยัง สาม ก้าหยังแหม เนี่ย อันนี้ก็แม่อุ๊ยแก้ว ก้อนแป้น พร้อมด้วยครอบครัว ทำบุญหล่อเตียน บ้านห้างต่ำกับห้าวต่ำเนี่ย ตำบลแม่วาง อำเภอแม่อาย หลวงปู่ได้ส่งไลน์มานี้ แม่อุ๊ยแก้ว ก้อนแป้น ร่วมทำบุญอยู่ 200 บาท ก็ขออนุโมทนาเน่อ สตางค์มีตี้หลวงปู่ปุ้นหมดเน่อ ใผฮอมผ่านหลวงปู่นะ เปิ้นเก็บไว้ตี้หลวงปู่ วันพูกวันฮือถ้าปะกั๋น เปิ้นก็จะเอามาหื้อตี้เนี้ย ตะกี้ อะหยังก็เขาถามมานี่ว่า อะหยังขาวแดงขาวเขียว ขาวแดงคืออะหยัง ก็คือนามสกุล นามสกุลเปิ้น นามสกุลว่าใดก็ตะกี้ นางอะหยังนะ นางเครือวรรณ นามสกุลอะหยังสักอย่างนะ ขาวแดง ขาวลาย ขาวเขียว ขาวอะหยังสักอย่างเนี่ยจ๋ำบ่ได้ เพราะว่าแต่เจ๊าฮอมมาก็จกปากกาเขียนทันที แล้วก็ต๋าผ่อสลาทำแหมอย่างเนี่ย เพราะด้วยว่าวันเนี้ย วันนี้ปาเอาปี้น้องบ้านหนองแฝก ปากั๋นเผี้ยวพัดปัดกวาดศาลาประจ๋ำหมู่บ้าน เตออกหมดอะ หม้อไหตะไลปาก ครกเขียง ตั่ง เก้าอี้ โต๊ะ สะปะ เอาออกจากศาลาหมด เอาไปปัดกวาดเจ็ดถูหื้อเรียบร้อย แล้วนำเข้าไปจัดแหมใหม่ ก็เลยบอกหื้อแม่บ้านว่า บ่จ๋ำเป๋นว่าครกมันเกยอยู่ตั๊ดนี้จั๊นนี้ ลองเปลี่ยนตี้ใหม่ผ่อลอ แล้วย้ายป้ายไปตวยหาบ่ลูน เอาไปก่อน อันใดตี้มันบ่ล่ำได้ใจ๊เนี่ย เอาไว้ตังใน อันใดมันใจ๊บ่อยๆ เอาไว้ตังนอก เป๋นถ้วยโถโอชามเนี่ย จ๊อนเป๋นสิ่งตี้ใจ๊บ่อยตี้สุด ถึงแม้ว่าจะใจ๊ถ้วยกระดาษชานอ้อยก็ต๋าม แต่มันต้องใจ๊จ๊อนแต๊ ถ้าบ่อั้นมันกิ๋นบ่ลำ จ๊อนบางอย่างนั้นบาดปาก กาบเข้าไปแล้วมันกองจั๊กออกมา กะเดียวเลือดย้อยเป๋นเส้นเป๋นสายละ มันจะต้องใจ๊จ๊อนแต๊ แล้วก็ถ้วยนี่จ๊อนนี่อะหยังก็ใจ๊ไปต๋ามเรื่องต๋ามราวนั้น ดังนั้นก็ปากั๋นเก็บออกมาตึงหมด แล้วนำไปจัดแถมใหม่ หมู่ตี้เปิ้นแป๋งเป๋นก๋านละเล่น เอาไปหั้นไปนี่ ก็เอาออกมา อันใดเอาปู๋จาไฟได้ก็เอาปู๋จา เพราะมันมอดจดละ อันใดตี้เก็บไว้ได้ก็เก็บไว้แถม วันนี้ถือว่าได้ดีละ ได้ดีละ แล้วก็ขอเจ้าหน้าตี้เทศบาลเอารถน้ำมาล้างศาลาตังนอก วันพูกนี้เจิญจวนเน่อ ไปจ้วยกั๋นดาครัวปู๋จาต๊าวจตุโลกบาลตังสี่ แล้วก็ดาครัวขันตั้งสูตรโยโก่ฮ้องของพระสงฆ์ พระเจ้าพระสงฆ์ในวันฮือ ได้นิมนต์พระเจ้าพระสงฆ์จ๋ำนวนเจ็ดรูปมาเป๋นสังฆะโผดเมตต๋า ได้เจริญพรเรียนเจิญต้านนายอำเภอ ต้านปลัดประจ๋ำตำบล แล้วก็ท้องตี้ท้องถิ่นในอำเภอเฮา ในตำบลแม่ฮ้อยเงิน ไปฮ่วมทำบุญสุนตานตวยกั๋น วันตี้ 19 เมื่องาย วันพูกนี้ไปจ้วยกั๋นดาครัว เอาละ ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋าน ตั้งแต่เวลา 20 นาฬิกามาจ๋นเถิงบ่าเดี่ยวนี้ 21 นาฬิกาตรง ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขออำนวยอวยพรหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไหว้ ดูตั้งใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุต๋นจุองค์จุผู้จุคน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง